lời sàn ngò ngân bằng bấn chân trống mà nỡ tin á mà thở than xuống bán sông hai cầm về đi về tình yêu สบายดีสวัสดีครับสุขสบายเอเชีย Welcome back everyone to the Asian Life in USA. So we're gonna start off with some English today. Before we go right into the music video, we have one word for me, one word for Ale. ตามเคยเนาะก่อนฮัสิมานะเฮ็ดนะ reaction music นะฮัสิมานะให้เฮ็ดมันมีสาระประโยชน์เนาะน้องๆเพิ่นสิมาว่าเป็นภาษาอังกฤษแล้วค่อยสิมาเว้าเป็นนะภาษาลาวเนาะso นะสำหรับอัน FC ฟังCambodian, no, like Vietnam, try to listen to Julian Ale, so I will translate to Laos. So what do we have for English today, Joe? The first word is unfair. Spell, what's that mean? This is spelled U-N-F-A-I-R, and this means when someone is not being right with you and is giving you the rough end of the stick. Mm. ตัวนี้คำศัพท์ตัวที่น้องจูลี่ว่าเนาะก็หมายถึงว่าบอยุติธรรมโอเคบอยุติธรรมเนาะAnd could you please make a sentence, Joe? The stepmom is always unfair to her stepkids. หมายถึงว่านะคนที่เป็นแม่เลี้ยงนะเนาะส่วนหลายโอเคมันบ่ฮักลูกบ่สม่ำเสมอกันเนาะแบบว่าบ่ยุติธรรมสำหรับนะลูกผัวกับลูกเมียอย่างซี่นะโอเคประโยคที่น้องจูลี่เว้าเมื่อกี้เด้อSo now, what's the number two, Ale? The second English word for today is stepmom. Mm. S-T-E-P space M-O-M, stepmom. Okay. And what's that mean, Ale? Stepmom is when your dad gets remarried and she becomes his wife and you call her your stepmom. Okay. คำทับตัวที่น้องอะไรว่านี่เนาะนะหมายถึงว่านะแม่เลี้ยงนะพ่อเจ้าโอเคบ่แม่เขาแท้เนาะสมมติว่าพ่อครับแต่งงานใหม่สินะโอเคและแม่ใหม่นะเขาว่าแม่เลี้ยงเนาะ and could you please mention it Ale yes when your dad gets remarried you call her stepmom ตอนพ่อจะแต่งงานใหม่เนาะเขาห้องแม่ใหม่นะแปลว่านะแม่เลี้ยงเนาะคันว่าพ่อเลี้ยงในสังกับ stepfather คันว่าลูกเลี้ยงในกับ stepson อย่างสิเด้อพวกเราเด้อคันให้เปลี่ยนแต่ทั้งท้ายมันแต่ว่า step มันยังคือเก่าเนาะ Okay so that's all for English today if you guys have any comments please put it down below and me and my sister Julie will answer that for you guys thank you สำหรับภาษาอังกฤษก็สิมีประมาณนี้เด้อถ้าใครมีคำถามอย่างก็ให้เขียนลงมาเนาะถ้ามีเวลาเฮาสิตอบให้แน่นอนเนาะบัดนี้เฮาสิไป reaction เพิ่นกันเลยเนาะ Are you ready lady Let's go room chim mui ke khmien te som
princess long live the princess มักมาสาวคอยมาคลายชอบไหมสาวคอยมาคลาย Why you มาคลายจิ๋ว I มาคลาย because I think it's a very heartfeltMusic video, once again, here we go. Cambodians, you come again, striking hard with this wonderful music video, making it seen for the whole public. And in the music video, you see a very sad story going on. So what's going on is that the stepmom is abusing of the stepdaughter, and she's treating her very poorly. Then she tells her daughter to also do the same to the little girl. And it's really unfair, andShe sees this when she's a really young girl, but then as she grows up, she becomes the queen. She becomes the wife of the king, making her the queen. And so now the stepmom sees that. So a lesson that this music video wants to teach you, and also what we want to teach you, is that you should learn to treat others fairly and with love, because you don't know, one day you might need them. Hmm.Wow, Miss Julie. And how about you, Miss Ali? To piggyback off what Julie said, I want to say that sometimes you have to treat people, you have to always treat someone with a good heart, with respect, because at the end of the day, you might need their help, like Julie said, and they might become someone higher than you, and they don't forget the bad things that you do to them. Just like that little girl in the beginning of the video, she became the big princess.To marry the king, and now the stepmom is nothing to her, but still she can't forget about all the horrible things she did to her. So that's very important. ตามเคยเนาะฮาสิมาแปลคร่าวๆเด้อเนาะโหพวกเก้าเพลงนี้น่ะเป็นอีกหนึ่งในบทเพลงที่ดีที่สุดของอันน่ะ Princess เนาะตอนนี้ Princess เรายังน้อยๆอยู่เนาะตอนนี้เราก็ใหญ่แล้วเนาะแต่ว่าน่ะเพลงนี้ก็thank you so much ขอบมุกขอบใจหลายๆเนาะสำหรับน่ะ FC Cambodia น่ะขอเพลงตัวนี้มาหลายๆเนาะแต่ว่าเฮาบ่ทันมีโอกาสได้เฮ็ดให้เนาะเพลงนี้เนาะน่ะมันอาจจะเป็นแบบลักษณะแบบน่ะมันแบบเป็นลักษณะแบบคือน่ะนางโบราณของ Cambodia น่ะพวกเก้าเนาะไผเคยเกิดทันน่ะนําไอ้ก๊อปเพชร74บ่หรือว่าแก้วหน้ามาบ่อย่างมันเป็นลักษณะแบบนางโบราณแบบน่ะบ้านทางกับเจ้าสายนะเนาะแล้วอันนั้นบทเพลงนี้เนาะมันมีความหมายล่ะแล้วเฮาก็ควรเฮียนน่ะเนาะน้องๆก็จะเว้าเนาะเพราะว่าอย่างแบบสมัยตะกี้เนาะเดี๋ยวนี้มันก็บ่ค่อยมีแล้วแต่ว่าอยู่บ้านเฮาอาจจะยังมีหลายเนาะแบบว่าหลังจากพ่อเฮาหรือแม่เฮาไปแต่งงานใหม่สิมันบ่แม่ใหม่เนาะแม่เลี้ยงหรือพ่อเลี้ยงนี่บ่ค่อยฮักลูกของกันและกันเนาะน้องๆเขาจะว่าแบบนี้นี่มันเป็นเรื่องที่แบบว่านั่นนะฮับบ่ได้นะมันเป็นเรื่องที่แบบว่าบ่ยุติธรรมอ่ะเนาะเพราะว่านั่นน่ะคนเฮาน่ะพวกเจ้าเฮาฮักพ่อเขาหรือฮักแม่เขาเฮาก็ต้องฮักลูกเขานําเนาะคันบ่ฮักลูกเขาเลยคันบ่นั่นสิก็อย่าไปแต่งงานกับเขาเจ้าเนาะสอบหาคนที่เขาบ่ทันมีลูกมีเต้าอย่างสิมันจะดีก่อนเนาะเพราะว่าอย่างนั้นน่ะถ้าเฮาเฮ็ดน้ําบ่ดีคือกันบทเพลงนี่บ่เฮ็ดน้ําบ่ดีใส่ลูกเขาอย่างซี่มันล่ะมื้อนึงสิเฮาบ่ฮู้ว่าอนาคตข้างหน้าบ่ล่ะคือค่อยสิหมอตอนค่อยยังน้อยเนี่ยโอเคค่อยโคตรทุกข์เลยค่อยว่าตลอดเนาะอย่าเบื่อกันเถอะเพราะว่านี่เป็นความเป็นจริงของชีวิตค่อยเนาะแล้วมื้อนี้เนาะแล้วค่อยสินึกบ่หรือว่าหลายคนที่เขาเจ้าสังค่อยตอนยังน้อยบ่เพราะค่อยทุกข์ส่งขาดหน้าผ้าขาดหลังเนาะล่ะเขาจะสิฮู้บ่ว่ามื้อนี้ค่อยสิมาอยู่จุดๆนี้ได้อย่างซี่บ่ล่ะสิค่อยกลับไปคนที่ค่อยกลับไปเบิ่งคนที่สังค่อยแต่ไม่ตะกี้บ่ล่ะเดี๋ยวนี้เขาเจ้าก็น่าอายค่อยบ่แต่ว่าค่อยก็บ่ได้ไปทําลายหยังบ่ได้ไปดูถูกหยังเขาเจ้าสิเฮาสิบ่เฮ็ดคืนเนาะคือกันกับบทเพลงนี่แหละโอเคมันสอนให้ทุกคนว่านะอย่าเฮ็ดซัวโอเคพวกเจ้าอย่าสังคนอื่นโอเคเฮาต้องเอาใจเฮานี่นะโอเคเฮ็ดน้ําคนโอเคเนาะเพราะว่ามื้อนึงย้ําไม้ล้มย้ําเด็กน้อยน่ะขี้มูกย้อยดังน่ะอย่าเฝ้าดูถูกเขาเจ้าพวกเจ้าโอเคมื้อนึงเขาอาจจะเป็นดีมื้อนึงเขาจะรวยก่อนเฮาก็ได้เฮาต้องคิดแบบนี้โอเคเนาะสําหรับบรรดาบทเพลงก็สิมีประมาณนี้เด้อเนาะถ้าผู้ใดมักก็อย่าลืมกดไลค์กดแชร์กด Subscribe if they like ladyLike, comment, and subscribe down below. Okay, สำหรับมื้อนี้ก็ขอกล่าวคำว่าสบายดี บ๊ายบาย Loud check my, loud check my, bye.